ఇక మరోవైపు ఆసరా పింఛన్ల ద్వారా ఇస్తున్న 2016 రూపాయల పెన్షన్తో పేదలందరూ ఎవరి మీద ఆధారపడకుండా ఎంతో సంతోషంగా ఉన్నారని తెలంగాణ గవర్నర్ తమిళసై సౌందర్యరాజన్ అన్నారు. వికలాంగుల పెన్షన్ను 500 రూపాయల నుంచి 3016 రూపాయలకు ప్రభుత్వం పెంచిందన్నారు. ఇక తెలంగాణలో దేశంలో ఎక్కడా లేని విధంగా ఒంటరి మహిళలకు, బోధకాలు, వ్యాధి బాధితులకు ప్రభుత్వం ఆసరా పింఛన్లు అందిస్తుందన్నారు. వృద్ధాప్య పింఛన్స్ అర్హత వయస్సును 65 సంవత్సరాల నుంచి 57 సంవత్సరాలకు తగ్గించారని ప్రభుత్వం నిర్ణయించిందన్నారు. ఇక కళ్యాణ లక్ష్మి, షాదీ ముబారక్ పథకాల ద్వారా ఆడపిల్లల పెళ్లి ఖర్చు కోసం ప్రభుత్వం 1,116 రూపాయల చొప్పున అందిస్తుందన్నారు తమిళసై. Has also decided to reduce the age limit for the old age pension from 65 years to 57 years. Very soon, all the eligible persons who attain the age of 57 years will be given Asara pension in the state. Under Kalyana Lakshmi, Shadi Mubarak schemes, my government is giving 1,116 rupees towards expenses for the eligible girls' marriage. Earlier, though through fair price shops, ration shops, only 4 kgs rice was given per person with a ceiling. Now, 6 kgs of rice per person is given without ceiling on number of persons in the household at the rate of rupees 1 per kg. ఇక మరోవైపు తెలంగాణ బీఎస్సీ సమావేశం ముగుస్తుంది. స్పీకర్ పోచారం శ్రీనివాస్ రెడ్డి అధ్యక్షతన జరిగిన సమావేశంలో ఈ నెల 20 వరకు సమావేశాలు నిర్వహించాలని నిర్ణయించారు. ఈ నెల 8న ఆర్థిక మంత్రి హరీష్ రావు బడ్జెట్ ప్రవేశపెడతారు. సంబంధించి మరింత సమాచారం మా కరెస్పాండెంట్ ప్రవీణ్ అందిస్తారు. ప్రవీణ్, ముఖ్యంగా చూడొచ్చు 8వ సభలో ఆర్థిక మంత్రి హరీష్ రావు బడ్జెట్ను ప్రవేశపెట్టనున్నారు. ప్రస్తుతం బీఎస్సీ సమావేశం ముగిసినట్లుగా తెలుస్తుంది. ఇటు మరోవైపు అసెంబ్లీ సెలవులను కూడా ప్రకటించినట్లుగా, తేదీలను ఖరారు చేసినట్లుగా తెలుస్తుంది. దీనికి సంబంధించి పూర్తి అప్డేట్స్ ఏంటి? అంజిత్, కొద్దిసేపటి క్రితమే బీఎస్సీ సమావేశం కూడా ముగిసిందని చెప్పుకుంటే బీఎస్సీ సమావేశంలో మాత్రం ఈ నెల 8వ తారీఖున ఆదివారం ఉదయం కూడా ఆర్థిక శాఖ మంత్రి హరీష్ రావు కూడా బడ్జెట్ ను కూడా ప్రవేశపెట్టాలని చెప్పుకోవచ్చు. దీంతో పాటుగా 20 వరకు అసెంబ్లీ సమావేశాలు కూడా నిర్వహించాలని చెప్పేసి ఇప్పటివరకే బీఎస్సీలో నిర్ణయించిన పరిస్థితి మాత్రం ఉంది. 8 అదేవిధంగా 8వ తారీఖున బడ్జెట్ ప్రవేశపెడితే 9, 10 2 రోజుల పాటు కూడా సెలవులు ఇచ్చిన తర్వాత మాత్రం 15లో కూడా సెలవు ఇవ్వరని చెప్పుకోవచ్చు. పూర్తిగా మాత్రం బడ్జెట్ సంబంధించినంత వరకు ఏ విధంగా నిర్వహించాలని దానిపైన కూడా పూర్తిగా మాత్రం ఎమ్మెల్యేలతో పాటు అధికారులు కూడా పూర్తిగా సిద్ధం కావాలని చెప్పేసి కూడా ఇప్పటివరకు సీఎం కేసీఆర్ సూచించిన పరిస్థితుల నేపథ్యంలో మాత్రం బీఎస్సీ సమావేశం ముగిసిన అనంతరం మాత్రము కేసులు మాత్రం అందించిన పరిస్థితి మాత్రం ఉందని చెప్పుకోవచ్చు. 20న పూర్తిగా మాత్రం ద్రవ్య వినిమయ బిల్లును కూడా ప్రవేశపెట్టబోతున్నారని చెప్పుకోవచ్చు. ప్రవేశపెట్టిన అనంతరం మాత్రం 20 తర్వాత కూడా ఇంకా 8 రోజుల పాటు కూడా అసెంబ్లీ సమావేశాలు నిర్వహించాలని చెప్పేసి కూడా ఒకవేళ ప్రతిపక్ష పార్టీలు మాత్రం కోరితే మాత్రము సమావేశాల తేదీలను కూడా పొడిగించాలని చెప్పేసి కూడా ఇప్పటివరకే భావిస్తున్న పరిస్థితి మాత్రం ఉందని చెప్పుకోవచ్చు. ఇవాళ ప్రారంభమైన సమావేశాలు 20 వరకు సమావేశాలు జరిగితే దాదాపు 12 రోజుల పాటు కూడా సమావేశాలు మాత్రము జరగనున్నాయని చెప్పుకోవచ్చు. జరిగిన అనంతరం మాత్రం మరోసారి కూడా బీఎస్సీ సమావేశమై మాత్రం పూర్తిగా మాత్రము ఈ నెల 28 వరకు కూడా అసెంబ్లీ సమావేశాలు నిర్వహించాలని చెప్పేసి కూడా ఒక క్లారిటీ తీసుకునే అవకాశం ఉందని చెప్పుకోవచ్చు. బీఎస్సీలో మాత్రము సిఏఏ కావచ్చు, అదేవిధంగా ఎన్ఆర్సీకి సంబంధించినంత వరకు ఈ విషయం మాత్రము సమావేశాల్లో నిర్ణయించిన పరిస్థితి మాత్రం లేదని చెప్పుకోవచ్చు. 20న మధ్యాహ్నం తర్వాత మాత్రము సిఏఏ అదేవిధంగా ఎన్ఆర్సీకి సంబంధించినంత వరకు పూర్తిగా మాత్రము ఇప్పటివరకు కేంద్ర ప్రభుత్వం తీసుకొచ్చే పరిస్థితుల మాత్రంలో వ్యతిరేకంగా కూడా సభ నుంచి మాత్రము ఒక సభలో ప్రవేశపెట్టే అవకాశాలు మాత్రం స్పష్టంగా ఉన్నాయని చెప్పుకోవచ్చు. దీనితో పాటుగా పూర్తిగా మాత్రం బడ్జెట్ ని ఎంత కేటాయించాలి, బడ్జెట్ సంబంధించినంత వరకు పూర్తిగా మాత్రం ఏ శాఖకు కూడా ఎంతవరకు వడ్డింపులు ఉంటాయని దానిపైన కూడా పూర్తిగా మాత్రం ఒక క్లారిటీ వచ్చిన పరిస్థితి మాత్రం ఉందని చెప్పుకోవచ్చు. 1,50,000 కోట్లకు కూడా బడ్జెట్ కూడా పూర్తి స్థాయిలో కేటాయించారని చెప్పుకోవచ్చు. బడ్జెట్ సంబంధించినంత వరకు ఆయా వర్గాల్లో మాత్రం పూర్తిగా మాత్రం ఆకట్టుకున్న విధంగా కూడా ఈసారి బడ్జెట్ లో మాత్రం పూర్తిగా మాత్రము నిధులు మాత్రం కేటాయించే అవకాశం మాత్రం స్పష్టంగా కనిపిస్తున్నాయని చెప్పుకోవచ్చు. ఎందుకంటే ఇప్పటివరకు రైతు బంధు కావచ్చు, రైతు బీమా కావచ్చు, ఈ పథకాల్లో పూర్తిగా మాత్రం రైతాంగానికి అందిస్తున్న పరిస్థితుల నేపథ్యంలో చాలా వరకు కూడా రైతాంగానికి రైతు బంధు బడ్జెట్ మాత్రం ఇప్పటివరకు డబ్బులు వారి అకౌంట్స్ కు వెళ్ళలేదని చెప్పేసి కూడా చాలా మంది కూడా అభిప్రాయాన్ని వ్యక్తం చేస్తున్నారు. ఈ పరిస్థితుల నేపథ్యంలో మాత్రం ఆ రైతు బంధు ఎవరికైతే రైతాంగానికి వెళ్తుందో వారికి మాత్రం కట్ ఆఫ్ ఎకరాలను కూడా పెట్టే అవకాశాలు 10 ఎకరాల లోపు భూమి ఉన్న వారికి మాత్రమే రైతు బంధు కూడా అమలు అవుతుంది. రైతు బంధు కూడా వారి అకౌంట్లకు వెళ్తాయని చెప్పేసి కూడా రాష్ట్ర ప్రభుత్వం ఒక
ఆ నిర్ణయాన్ని కూడా తీసుకునే అవకాశాలు మాత్రం స్పష్టంగా కనిపిస్తున్నాయని చెప్పుకోవచ్చు. దీంతో పాటుగా పూర్తిస్థాయిలో మాత్రం ఎవరైతే ఎస్సీ మైనార్టీకి సంబంధించినంత వరకు నిరుద్యోగ యువత ఉన్నారో వారికి మాత్రం ఇప్పటివరకే ప్రభుత్వం తరఫున మాత్రం పూర్తిస్థాయిలో ఆ కారణాలను అందించడం కావచ్చు, ఉపాధి హామీ ద్వారా మాత్రం పూర్తిస్థాయిలో మాత్రం ఉపాధి కూడా కల్పిస్తున్న పరిస్థితుల నేపథ్యంలో మాత్రము వారికి కూడా ఓవరాల్ జల్లు మాత్రం కురిపించే అవకాశాలు మాత్రం స్పష్టంగా కనిపిస్తున్నాయని చెప్పుకోవచ్చు. గతంలో ఎన్నడూ లేదని విధంగా మాత్రం ఈసారి గిరిజన శాఖకు కూడా ప్రత్యేకంగా నిధులు కేటాయించి గిరిజనుల పూర్తిస్థాయిలో మాత్రము ఆదుకోవడానికి ముందుకు వెళ్లాలని చెప్పేసి కూడా రాష్ట్ర ప్రభుత్వం ఇప్పటివరకు నిర్ణయించిన పరిస్థితి మాత్రం ఉందని చెప్పొచ్చు. దీంతో పాటుగా గతంలో కాళేశ్వరం ప్రాజెక్టు సంబంధించినంత కూడా ఆ పూర్తిస్థాయిలో నిధులు కేటాయించి మాత్రం ప్రాజెక్టుని ఇప్పటివరకు పూర్తి చేస్తున్నాము. దీంతో పాటుగా తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఉన్న నీటిపారుదల ప్రాజెక్టు ఏవైతున్నాయో వారికి కూడా భారీగా నిధులు కేటాయించాలని చెప్పేసి కూడా ఇప్పటివరకే సీఎం కేసీఆర్ నిర్ణయించిన పరిస్థితి మాత్రం ఉందని చెప్పేసి. ఎందుకంటే ఇప్పటివరకే పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకంతో పాటు తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఉన్న అన్ని పంట పొలాలకు కూడా నీటిని అందించాలని చెప్పేసి కూడా రాష్ట్ర ప్రభుత్వం భావిస్తున్న పరిస్థితుల నేపథ్యంలో మాత్రం భారీగా నిధులు కూడా కేటాయించే అవకాశాలు మాత్రం స్పష్టంగా ఉన్నాయని చెప్పుకోవచ్చు. ఆయా శాఖలకు సంబంధించినంత వరకు నిధులు ఏ విధంగా కేటాయించబోతున్నారు, బడ్జెట్ అనే దానిపైన కూడా ఒక క్లారిటీ రావాల్సిన పరిస్థితి మాత్రం ఉందని చెప్పుకోవచ్చు. రైతు బీమాకు సంబంధించినంత వరకు ఇప్పటివరకే నిధులు కేటాయించారు. రైతు బంధు విషయంలో మాత్రం రాష్ట్ర ప్రభుత్వం పూర్తిగా మాత్రము ఆయా బ్యాంకులకు సంబంధించినంత వరకు ఇప్పటివరకు నిధులు కేటాయించిన బ్యాంకర్స్ మాత్రం పూర్తిగా రైతాంగం అకౌంట్లకు కూడా వేయట్లేదు అనే విషయాన్ని కూడా పార్లమెంట్ అసెంబ్లీ వేదిక కూడా ప్రశ్నించాలని చెప్పేసి కూడా కాంగ్రెస్ పార్టీ సిద్ధమవుతున్న పరిస్థితి మాత్రం ఉందని చెప్పుకోవచ్చు. ఇవాళ సాయంత్రము కాంగ్రెస్ పార్టీ సిఎల్పీ సమావేశం కూడా ఉంది. సిఎల్పీ సమావేశంలో మాత్రము పూర్తిస్థాయిలో మాత్రం ప్రభుత్వం తీసుకొస్తున్న పథకాలు మాత్రం ప్రజలకు చేరువవ్వట్లేదు, ప్రజల్లోకి చేర్చడానికి మాత్రం నిధులు కేటాయిస్తున్నా అవి ఎందుకు వెళ్ళట్లేదనే దానిపైన కూడా అసెంబ్లీ వేదికగా ప్రశ్నించాలని చెప్పేసి కూడా సిఎల్పీ సమావేశంలో మాత్రం నిర్ణయం తీసుకునే అవకాశం ఉంది. అసెంబ్లీలో మాత్రం వాడి మీద చర్చ జరిగే అవకాశం మాత్రం స్పష్టంగా కనిపిస్తున్నాయని చెప్పొచ్చు. ఎందుకంటే గత అసెంబ్లీ సమావేశంలో కాంగ్రెస్ పార్టీ మాత్రం టీఆర్ఎస్ పార్టీ వచ్చిన తర్వాత మాత్రం ప్రజలకు ఎట్టి పరిస్థితుల్లో మాత్రం నిధులు కేటాయించినా కూడా వాటిని మాత్రం అమలు చేసే దిశగా ముందుకు వెళ్ళట్లేదని చెప్పేసి విమర్శలు వర్షం కురిపించే పరిస్థితి మాత్రం ఈసారి కూడా అదే విషయాన్ని కూడా పూర్తి స్థాయిలో అసెంబ్లీ వేదిక వినియోగించాలని చెప్పేసి కాంగ్రెస్ పార్టీ భావిస్తుంది. రంజిత్. రైట్, థ్యాంక్ యూ ప్రవీణ్.